네 시작하겠습니다 네, 안녕하세요 저는 루리앱 소속의 안민균 기자라고 합니다 네, 제 이름이 안민균인데요 음. 발음이 좀 어려우시면 아미규로 불러주셔도 괜찮습니다 참고로 로고사입니다잘 네, 부탁드립니다 네 질문 드리겠습니다 타니고 어, 상 워낙 유명인이다 보니까 어, 자기소개는 따로 필요 없을 거라고 생각은 되는데요 그래도 팬들을 위해 간단한 자기소개 한번 부탁드릴 수 있을까요? r r o r Live p r o d u 라이브 프로덕션 b 운영 a r e Cab s h a r 프 c a 션의대표 r e 니고라고 합니다. e Cab Share, Cab Share, c 고 b Share, Cab Share, Cab s 지 a r e Cab s h a 이 e Cab s h a 요 あの昨年の健康診断の結果が良くなかったのであのダイエットすることを決意してですねあの会社の上場のタイミングであのダイエットしてあの今むしろ以前よりも健康になっていますポロライブは本来トキの本で時のホランニメパのアョンをしちゃまギウアネブルシジャケン 지금은 모르는 사람이 없을 정도로 유명한 버츄얼 아이돌 그룹으로 성장했다고 생각합니다. 여기까지 규모가 커지기까지 많은 일이 있었을 것 같은데요. 특별히 기억에 남는 에피소드가 있다면 듣고 싶습니다. 2019년 홀로라이브 사머에서 퍼스트 라이브의 논스톱 스토리까지의 시간은 굉장히 기억에 남고 있습니다. あのよりアイドルグループとして見せていくためにあの水着の衣装を展開したりとかあるいは「そのノンストップストーリー」では全員統一のアイドル衣装でのライブっていうのをあの実現することができて非常に準備も大変でしたし実現できた時は感慨深かったですああ 혼자, 그니까 러 일본말로 히토리라는 뜻을 가지고 있거든요. 그래서 약간 소라님이 홀로 시작한 라이브인 만큼 한국말로도 굉장히 의미가 깊은 것 같습니다. 어, 방송이라는 게 사실 굉장히 힘든 일이라고 생각하는데요. 홀로 라이브 멤버들도 나름 고충이 많을 것 같은데 회사 차원에서 어떤 부분을 주로 케어해주고 있는지 궁금합니다. そうですね、あのまあ配信活動っていうのを週に3回とか5回とか行っていくことは非常に大変だと思っていますと。まあ、会社としてはその まあどういう配信を行っていくのかみたいなところに関してはタレントマネージャーだったりが相談できるようにしていますしまたあの一つ一つの配信っていうものをあのモデレーターの人たちがチェックして何かその炎上などがあった場合にはあのすぐに対応できるようなあの体制をとっていますあと最近はまあタレントの方にもその無理をせずにあの休んでもらうようにしています。 최근 홀로라이브 옌의 어드벤트가 성공적인 데뷔를 마쳤는데요. 어, 인상 깊었던 부분이 있다면 바로 쿠아모코 자매입니다. 두 명이 하나의 채널에서 활동한다는 것은 홀로라이브에게 새로운 도전이었을 것 같은데요. 이런 색다른 도전을 하게 된 계기가 있다면 듣고 싶습니다. 아, 보크라 홀로라이브 프로덕션 대화 세계에서 あのタレントのスキルが高い方をあの幅広く募集している形です。で今回あの良い方の応募があったのであのせっかくだから二人で一つのチャンネルをあの運用していくことにチャレンジしようということであの新しくチャレンジすることにしました。ねホロライブは韓国에서도큰人気をくぐいすみだ。 한이고상과 홀로맨들이 한국팬들을 소중히 여겨주신 덕분이라고 생각합니다. 정말 감사합니다. 네, 재미있는 것은 홀로맨 중에서 의외로 한국어를 할줄 아는 사람들이 많다는 것인데요. 키테리키아 <목소리> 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 죄송합니다. 카카나시 <목소리> 아, 네. 키아라님 같이 한국에 큰 관심을 가지는 멤버도 있습니다. 이쯤되면 슬슬 한국시장 진출을 고려해봐도 좋을 것 같은데 어떻게 생각하시나요? そうですねあの今最近ですねあのホロライブの公式のコンテンツをあの韓国語でローカライズするっていうことをあの始めていますで、まあ、ホロライブイングリッシュなどようにホロライブコリアっていうグループを立ち上げていくのは、まあ、なかなか大変だなっていうふうに思うのであのそこはちょっとどうするかわからないところではありますけれどあの韓国の,あの方を あの韓国語を話せるようなあの方をですねあの、イングリッシュだけではなくて、日本だったりとかでも、あの積極的にあのタレントとして採用していきたいというふうに思っていて、あの韓国の皆さんにより楽しんでいただけたらと思っています。すで、タピョン、感謝합니다。 홀로라이브는 가장 유명하고 성공적인 VTuber 그룹이라고 해도 과언이 아닌데요. 덕분에 한국에도 홀로라이브의 영향을 받아 좋은 버... 네, VTuber가 많이 생겨났다고 생각합니다. 혹시 타니고상은 한국의 VTuber를 본 적이 있으실까요? 저스네, あの特定の VTuber さんを見ているってことはないんですけれど、あの以前から韓国で活動されている個人の VTuber さんだったりとかグループの VTuber さんはあの、チェックさせてもらってる状態です。 어, 커버는 홀로라이브 얼터너티브, 홀로라이브 에러, 올로어스 등을 통해 홀로라이브 세계관을 확장하는 사업도 전개 중입니 개인적으로는 아직까지는 팬들끼리 즐기는 내수용 콘텐츠 이미지가 강하다고 생각하는데요. 타니고상은 홀로그라프 세계관에 대해 어떤 미래를 꿈꾸고 계신지 듣고 싶습니다. 그렇습니다. Vtuber라는 것은 탤런트이자 캐릭터이기도 합니다. 이 부분이 굉장히 좋은 부분이라고 생각합니다. 캐릭터의 면을 활용해서. あの、まあ、ワンソースマルチユースっていう、あの展開を、あの、行っていきたいというふうに思っています。また、これから、その、まあ、メタバースのようなものが広がっていく中で、あの、VTuber っていうのは、現実とバーチャル世界をつないでいく存在として、非常に重要になっていくのかなっていうふうに、あの、思っています。気づかないふりをしてた。 네 답변 감사합니다. 네, 다음 질문입니다. 어, 홀로 큐어나 아이돌 쇼다운 어, 같은 홀로 라이브 세계관을 기반으로 만든 완성도 높은 팬게임이 종종 탄생하기도 하는데요. 아 한국인이 만든 팬게임도 있습니다. Vtuber 민피학이라고 해보셨을지 모르겠네요. 어, 그런 팬게임들을 볼 때마다 이건 좋다. 이건 공식으로 해보고 싶다. 라고 생각한 부분은 없을까요? 아노 그... いろんなファンの方々があのホロライブの世界観でのゲームを作ってくれてまあネタネトさんがまたそれを配信することができるっていうのはすごく面白いと思っていてあ,のありがたく思ってます。で僕ら としてはあのそれをじゃ同じようなものを公式でやってみようっていうふうに思うというよりかはもっとあの皆さんにあのタレントのみんながあの <laughs> 喜怒配信あのして楽しいようなゲームをあのたくさん作っていただけると嬉しいです。ね、答弁感謝します。クロゴニタニゴさんは過去ゲーム開発者で活動した적이있죠。 홀로라이브 세계관을 기반으로 본격적으로 게임을 개발해보고 싶다는 그런 생각은 해보신 적이 없을까요? 어, 예를 들면 벚꽃색 드리머, 어, 아쿠아리움 등홀로모을 활용한 게임도 종종 보이는데 꽤나 흥미롭다고 생각합니다. 이런 게임을 한국 등 해외를 대상으로 전개할 생각은 없는지도 궁금합니다. 아노아리 <목소리> としてはあの自社であのフォロワー,ースっていうメタバースを開発するのに精一杯なのであの自分たちでそのフォルライブ世界観に基づいたゲームを開発するっていうことはあまり考えていませんあのただフォルライブの世界観に基づいたゲームっていうのがいろんなあのデベロッパーさんだったりパブリッシャーさんと組んであの開発していければと思っていますあの韓国でもあの良いあのビジネスパートナーのあの会社さんがあの見つかると嬉しいなと思います。 네, 답변 감사합니다. 아까 잠깐 메타버스라는 얘기를 해주셨는데요. 전 세계적으로 이 메타버스라는 키워드가 큰 관심을 받고 있습니다. 그런데 이 메타버스라는 게 실체가 존재하지 않는다는 의견도 있는데요. 이게 아직까지도 메타버스가 정확히 어떤 것을 의미하는지 제대로 정의된 바가 없기 때문입니다. 개인적으로 홀로라이브야말로 메타버스의 가장 가까운 존재라고 생각하는데요. 한이고 상이 생각하시기에 메타버스는 과연 무엇이라고 생각하시는지 듣고 싶습니다. 뭐,僕らはあのメタバースというのはゲームを媒介としたあの交流の場所だというふうに考えています。あの今 あの実際日本でもあの小学生だったりがフォートナイトとかロブロックスの中で友達とそのゲームを通じてコミュニケーションするようなことが広まっていっているようなあの状況です。でまたそのメタバースっていうのはその自分たちユーザーが自分たち自身で世界を作り上げていくことができるっていうふうに思っています。であのまたその我々ののような 가령 트 질문서에 덧대면 <laughs> 마인크래프트とかをあの 、楽しんるようにそのメタバースをあの、使ってですね、あの、より面白い配信をやってきるようなあの場にもなるというに思っています。 네, 답변 감사합니다. 네, 다음 질문인데요. 홀로라이브는 정기적으로 멋진 라이브 무대를 보여주고 있습니다. 버추얼의 멋진 점중 하나가 바로 시간과 장소에 구애받지 않는 점인데요. 혹시 홀로 라이브의 라이브 모델을 그 열기를 한국에서도 느끼게 해주실 수는 없을까요? 어, 예를 들면 아이돌 마스터처럼 라이브 뷰인 같은 형태는 충분히 가능하지 않을까 싶습니다. 어, 이 아이돌 마스터 같은 경우에는 한국의 영화관 등과 계약해서 팬들이 영화관에 모여 라이브를 감상할 수 있도록 하고 있습니다. あのライブビューイングっていうのはすごく良いアイデアだと思います。<laughs> もう僕らもあの韓国のファンの方向けにあの同じようなサービスをあのやっていくことをあの検討していきたいと思います。ね、非常にあ쉽지만、時間上이것이最後の質問になるかと思いまロライブを愛する韓国のファン들에게一言お願いいたします。のいつも応援ありがとうございます。あの。<orter 之 uno> 僕らあの韓国のファンの方に喜んでいただけるようなあのコンテンツやサービスっていうのをこれからもあの強化していきたいというふうに思っていますのであの引き続きの応援よろしくお願いします。あ、ね。ホロライブ所属アイドルベスト걸野球상을만나뵙게돼서、정말영광입니다。V ツーバー業界で、今野球賞の人気が、本当に熱いんです。 거의 뭐 아이돌이시지만 뭐 거의 아이돌 수준으로 사랑받고 있으십니다. 어, 저희 루리 앱에서도 어 야구상을 응원하는 글을 쉽게 찾아볼 수 있는데요. 좀 보여 드릴게요. 어, 뭐 별거는 아닌데 응. 그, 응. 어제 합정역에 응. 가셨었잖아요. 아, 그러니까 응. 사진 막 응. 본인도 찍고 아, 싶었다고 응. 하면서. 음. 키노 소데 うん。うん。うん。う、yeah, ん、uh。う、huh. ん。うん。うん。うあうん。の、以前の写真うん。も <hi> ん。うそこん。うん。るコメントとして、うん。ぬいぐるみが欲しいでなくう後ろであるうん。さんたん。う欲しい。といううん。をいただいています。ね、ういうん。うん。うん、うん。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 うそうですね、ん。う VTuber ってやっぱり新しい文化で、ん。うなかなかまだ皆さんわからない人も多いので、 あの自分がそういう VTuber っていうものを皆さんに理解していただくために、まあ、まあ親しみを持っていただくためにあのまあなんていうかあのいろんな場にあの出ていってる形ですけれどあの、うん、親ししみを持っってていいただけるようにになって非常に嬉しく思います、まあ、これからもその VTuber っていうものをあの皆さんでもあの世間の人にそんなに偏見がないように見ていただくためにあの。 友達のみんなとかにあのぜひ付教していってもらえればと思います。よろしくお願いします。ね、ありがとうございます。以上、カーバー株式会社 CEO タニゴモトアキさんとお話ししました。ありがとうございました。